హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు నేను మీకు ఆల్రెడీ థంబ్నైల్ అర్థమైపోయి ఉంటుంది. రెడ్మీ 6 ప్రోకి ఇంటర్నల్ స్టోరేజ్, తర్వాత ర్యామ్ 2GB 16GB నుంచి 3GB 32GBకి పెంచుతున్నాం అన్నట్టు. ఎలా ఆ ప్రాసెస్ ఎలాగో స్టెప్ బై స్టెప్ చెప్తాను. దానికంటే ముందుగా మన దగ్గర ఆఫ్లైన్ ట్రైనింగ్ ఉంది ఫ్రెండ్స్. ఆన్లైనే కాకుండా ఆఫ్లైన్ ట్రైనింగ్ కూడా ఉంది. చూస్తున్నారు కదా, ఆల్రెడీ సెకండ్ బ్యాచ్ నడుస్తూ ఉంది. ఇంట్రెస్ట్ ఉంటే మీకు బేసిక్ నుంచి అడ్వాన్స్ లెవెల్ నేర్చుకోవాలనుకుంటే నంబర్ ఇస్తున్నాను, కాంటాక్ట్ అవ్వచ్చు. వాట్సాప్ చేశారంటే అన్ని డీటెయిల్స్ అయితే పెడతాను మీకు. ఓకేనా ఫ్రెండ్స్, ఇది చూస్తున్నారు కదా, ఇదే రెడ్మీ 6 ప్రో మొబైలు. ఫర్మ్వేర్ నేమ్ వచ్చి సకురా. చూడండి, ఒకసారి చూపిస్తాను. ఇంటర్నల్ స్టోరేజ్ అలాగే ర్యామ్ ఎంత ఉందో చూడండి. చూస్తున్నారు కదా, 2GB 16GB ఉంది. ర్యామ్ 2GB ఉంది. ఇంటర్నల్ స్టోరేజ్ 16GB ఉంది. ఓకేనా, మరి డైరెక్ట్గా Emmc రిమూవ్ చేస్తున్నాను చూడండి. ఇది లైవ్ రిపేర్ ఫ్రెండ్స్. ఆల్రెడీ మన స్టూడెంట్స్ చూస్తూ ఉన్నారు. మన దగ్గర సక్సెస్ అయితే మాత్రమే అది యూట్యూబ్లోకి వస్తుంది ఫ్రెండ్స్. సక్సెస్ కాకపోతే యూట్యూబ్లోకి రాదు. 100% జెన్యూన్ వీడియోస్ మాత్రమే మనం అప్లోడ్ చేస్తాము. ఈ వీడియోని బట్టి మన ఛానల్లో పెట్టిన ఏ వీడియోనైనా స్టెప్ బై స్టెప్ ఫాలో అయ్యారంటే, సేమ్ ప్రాసెస్ మీరు కూడా చేయాలనుకుంటే స్టెప్ బై స్టెప్ ఫాలో అయ్యారంటే 100% సక్సెస్ రేట్ అయితే వస్తుంది. కావాలంటే మీరే చెక్ చేసుకోవచ్చు. ముందుగా ఆ 6 ప్రో కొన్న Emmc అంటే 2GB 16GB ర్యామ్ రోమ్ గల Emmc రిమూవ్ చేస్తాను చూడండి. రిమూవ్ చేశాను. ఒకసారి క్లీన్ చేసుకుందాము మొత్తం. అది ఎక్స్ట్రా బాల్స్ అన్నీ కూడా నీట్గా క్లీన్ చేసుకుందాము. ఓకేనా ఫ్రెండ్స్, నీట్గా క్లీన్ చేసుకున్నాము. చూడండి, నీట్గా క్లీన్ అయిపోయింది. ఇప్పుడు నేనేం చేస్తున్నాను అంటే రెడ్మీ నోట్ 4 స్క్రాప్ బోర్డ్ నుంచి Emmc తీసుకుంటున్నాను. వేరే Emmc, ఇదే రెడ్మీ నోట్ 4 మొబైలు స్క్రాప్ బోర్డు. ఈ బోర్డులో నుంచి డైరెక్ట్గా Emmc అయితే తీసుకుంటున్నాను. ఈ Emmc తీసుకొని నేను రెడ్మీ 6 ప్రోకి అయితే వేస్తాను. ఓన్లీ శాంసంగ్ Emmc మాత్రమే తీసుకోండి ఫ్రెండ్స్. హైనిక్స్ కానీ, లేదంటే మైక్రోన్ కానీ, శాండిస్క్ కానీ, ఇవి ఏరే అదర్ Emmc ఏది కూడా ట్రై చేయొద్దు. ఓన్లీ శాంసంగ్ మాత్రమే తీసుకోండి. Emmc రిమూవ్ చేశాను. తర్వాత క్లీన్ చేస్తాను చూడండి. క్లీన్ చేసుకున్న తర్వాత నీట్గా రీబౌలింగ్ చేద్దాము.
రీబౌలింగ్ చేద్దాం ఫ్రెండ్స్. చూడండి, చూడండి ఫ్రెండ్స్, నీట్గా రీబౌలింగ్ అయితే అయిపోయింది. చూశారు కదా నీట్గా ఏ విధంగా రీబౌలింగ్ అయింది. చూడండి, లైట్గా ఫ్లెక్స్ పేస్ట్ వేసి బయటికి హీట్ చూపిద్దాము. ఏమైనా ఎల్సీలు ఏమైనా ఉంటే సెట్ అవుతాయి అన్నట్టు. ఇంకో ఈఎంఎంసీ రెడ్మీ 6 ప్రోకి ఉంది కదా, ఈఎంఎంసీ ఫస్ట్ పికప్ చేసాం కదా, అది కూడా రీబౌలింగ్ చేసి రీబౌలింగ్ చేస్తున్నాను. ఎందుకంటే తన సెక్యూరిటీ ఫైల్స్ తీసుకోవాలని రీబౌలింగ్ చేశాను. కానీ ఫ్రెండ్స్, ఇక్కడ మీరు ఒకటి గమనించాలి, పాత మొబైల్ యొక్క సెక్యూరిటీ ఫైల్స్ ఈఎఫ్ఐ బాక్స్ ఈఎంఎంసీ టూల్లో రీడ్ చేసి మళ్ళీ అవే సెక్యూరిటీ ఫైల్స్ కొత్త ఈఎంఎంసీకి వేసి మీరు కానీ ఫ్లాష్ చేశారంటే ఎన్వి డేటా కరప్ట్ ప్రాబ్లం అయితే మీరు ఫేస్ చేయాల్సి వస్తుంది. సో మీరేం చేస్తారంటే ఓల్డ్ ఈఎంఎంసీ యొక్క సెక్యూరిటీ ఫైల్స్ అయితే వేయద్దు. వేయకుండా ఏం చేయాలంటే ఫస్ట్ మొబైల్ ఆన్లో ఉన్నప్పుడే ఐఎంఐ అయితే తీసి పక్కన పెట్టుకోండి. ఫస్ట్ ఐఎంఐ, సెకండ్ ఐఎంఐ రెండు రాసి పెట్టుకోండి పక్కన. ఇట్లా అప్గ్రేడ్ చేసిన తర్వాత మళ్ళీ ఆ సెక్యూరిటీ ఫైల్స్తో కాకుండా మాన్యువల్గా ఐఎంఐ రిపేర్ చేయాల్సి వస్తుంది. అలాంటప్పుడు సేమ్ ఆ ఐఎంఐ నెంబర్లతో రిపేర్ చేసుకోవచ్చు అన్నట్టు. ఓకేనా? అట్లా కాకుండా ఈఎఫ్ఐ బాక్స్లో సెక్యూరిటీ ఫైల్స్ రీడ్ చేసి మళ్ళీ అవే సెక్యూరిటీ ఫైల్స్ కొత్త ఈఎంఐకి రైట్ చేశారంటే ఎన్వి డేటా కరప్ట్ ప్రాబ్లం ఫేస్ చేయాల్సి వస్తుంది. ఓకేనా? అది గుర్తుపెట్టుకోండి. చూస్తున్నారు కదా, మన స్టూడెంట్స్ చూస్తూ ఉన్నారు, వాళ్ళకి ఎక్స్ప్లెయిన్ చేస్తున్నాను ఎలా చేయాలి ఏందన్నట్లు. మన ఛానల్లో ఏ వీడియో వచ్చినా జెన్యూన్గా వస్తుంది ఫ్రెండ్స్, అది గుర్తుపెట్టుకోండి. ఫేక్ వీడియోలు ఎప్పుడు మనం పెట్టాల్సిన అవసరం కూడా లేదు. చూస్తున్నారు కదా ఎలా చేసుకోవాలి, ఫస్ట్ స్టెప్ ఏంది, సెకండ్ స్టెప్ ఏంది, ఇది మొత్తం ఎక్స్ప్లెయిన్ చేస్తున్నాను మన స్టూడెంట్స్కి. నెక్స్ట్ బ్యాచ్ వచ్చి నెక్స్ట్ మంత్ 10th స్టార్ట్ అయింది ఫ్రెండ్స్. ఆల్రెడీ బ్యాచ్ ఫుల్ అయింది. జూలై మంత్లో ఖాళీలు ఉన్నాయి ఫ్రెండ్స్, సీట్స్ అవైలబుల్గా ఉన్నాయి, కావాలంటే జాయిన్ అవ్వచ్చు. ఫ్రెండ్స్, ఈ సందర్భంగా నేను ఒక మాట చెప్పాలనుకుంటున్నాను. మొన్న ఒక మధ్య యూట్యూబ్లో ఒక వీడియో చూశాను ఫ్రెండ్స్. మన ఇన్స్టిట్యూట్లో ఏదో ఇన్స్టిట్యూట్ ఒకసారి చెప్తున్నారు, మోసపోవద్దు అనే టైటిల్తో ఒక వీడియో పెట్టారు. ఏంటి మోసపోవద్దు అని చెప్పి తీరా చూసేసరికి ఆ వీడియోలో ఆ సార్ చెప్తున్నారు, ఎవరైనా మీకు మొబైల్ రిపేరింగ్ నేర్పుతామంటే డైరెక్ట్గా మీ మొబైల్ ఇచ్చేసేయండి, మా మొబైల్ మీద రిపేర్ చేసి చూపించండి, ఆన్ మొబైల్ మీద మళ్ళీ ఆన్ చేసి చూపించండి అని చెప్పి ఇవ్వండి, ఒకవేళ చేస్తే ఆయన దగ్గర జాయిన్ అయిపోండి అని చెప్పారు సారు. నాకు ఆ వీడియో చూసి నవ్వాలో ఏడవాలో అర్థం కాలేదు ఫ్రెండ్స్. ఎందుకంటే
రన్నింగ్ మొబైల్ని మళ్ళీ ఆన్ చేయడం గొప్ప విషయం కాదు ఫ్రెండ్స్. డెడ్ మొబైల్ని రిపేర్ చేసి ఆన్ చేసి చూపించడం అది అసలు విషయం. ఏదైనా డెడ్ మొబైల్ తీసుకెళ్ళి మా మొబైల్ ఆన్ చేసి చూపించండి అని చెప్పి అడగండి, అది బాగుంటుంది. ఆల్రెడీ ఆన్లో ఉన్న మొబైల్ని తీసుకెళ్ళి మళ్ళీ ఐసీ రీబాలింగ్ చేసి మళ్ళీ ఆన్ చేసి చూపించమంటే నవ్వుతారు ఫ్రెండ్స్. మీరైతే ఎవరి దగ్గరికి వెళ్ళొద్దు, ఏ టెక్నీషియన్స్ దగ్గరికి వెళ్ళొద్దు, ఏ ఇన్స్టిట్యూట్కి కూడా వెళ్ళొద్దు. వెళ్ళి ఆ విధంగా అడగొద్దు, ఏమని మా మొబైల్ని రన్నింగ్ మొబైల్ని మళ్ళీ ఐసీ రీబాలింగ్ చేసి ఆన్ చేసి చూపించమని అడగొద్దు. అడిగితే నవ్వుతారు మిమ్మల్ని చూసి. ఓకేనా? డెడ్ మొబైల్ తీసుకెళ్ళి దీన్ని ఆన్ చేసి చూపించండి అని అడగండి, అది బాగుంటుంది. ఓకేనా ఫ్రెండ్స్? నాకైతే నవ్వు వచ్చింది ఆ వీడియో చూసి. ఎందుకంటే ఫ్రెండ్స్, ప్రాపర్ హ్యాండ్ స్కిల్ లేకుండా, ప్రాపర్ థియరీ నాలెడ్జ్ లేకుండా, మరి ప్రాపర్గా ఆ ప్రాబ్లమ్ని ఎక్స్ప్లెయిన్ చేయలేకుండా ఎవరు కూడా ట్రైనింగ్ ఇన్స్టిట్యూట్లు లేదంటే ట్రైనింగ్ సెంటర్లు ఎవరు కూడా పెట్టరు ఫ్రెండ్స్. అది గుర్తుపెట్టుకోండి. ఫస్ట్ ఆ ట్రైనింగ్ ఇన్స్టిట్యూట్లు పెట్టేవాళ్ళు ఎవరైనా కానీ తను తాను ప్రూవ్ చేసుకుంటారు. హ్యాండ్ స్కిల్ పరంగా కానీ, థియరీ పరంగా కానీ, దేని పరంగా అయినా కానీ తను తాను ప్రూవ్ చేసుకున్న తర్వాతనే ట్రైనింగ్ సెంటర్లు అని కానీ ఇన్స్టిట్యూట్లు కానీ పెడతారు. అట్లేం లేకుండా బట్టి చెప్పేవాళ్ళు కూడా కొంతమంది లేకపోలేదు. అయితే ఆ ఇన్స్టిట్యూట్లు ఎక్కువ రోజులు నిలబడవు, అది గుర్తుపెట్టుకోండి. అలా బట్టి చెప్పేవాళ్ళు అయితే థియరీ బట్టి అప్పచెప్పడం పెద్ద విషయం కాదు, కానీ అది చేయగలగాలి, ఆ వర్క్ అయితే చేయగలగాలి, అది విషయం. ఓకేనా? అందుకు ఈ ఫీల్డ్లో ఛాలెంజ్లు చేయడాలు, తొళ్ళగొడ్డాలు, నేను మాత్రమే చేయగలను ఇంకెవరు చేయలేరు, నేను మాత్రం చెప్పగలను ఇంకెవరు చెప్పలేరు అనుకునే దానికి అస్సలు వీలు లేదు. అలా అనుకున్నాడంటే అతిపెద్ద మూర్ఖుడని నేను అనుకుంటా. ఎందుకంటే ఫీల్డ్ ఎప్పటికప్పుడు అప్డేట్ అవుతుంది ఫ్రెండ్స్. మీరు గమనించండి, ప్రారంభంలో జావా మొబైల్స్ ఉన్నాయి మనకి, 2G మొబైల్స్, జావా మొబైల్స్ పోయి ఆండ్రాయిడ్ వచ్చింది, 3G వచ్చింది, 4G వచ్చింది, ఇప్పుడు 5G నడుస్తుంది. ఓకేనా? అప్డేట్ అవుతూ ఉంది. అలాగే EMC ఉన్నింది, EMC కాస్త ఫైనల్ స్టేజ్లో ఉంది, పోయే స్టేజ్లో ఉంది. EFS వస్తుంది ఇప్పుడు కొత్తగా. ఓకేనా? ఈ అప్డేట్ అవుతున్న కొద్దీ మనం కూడా ఎప్పటికప్పుడు అప్డేట్ అవుతూ ఉండాలి. అంటే ప్రతిరోజు ప్రతి ఒక్కరూ, ప్రతి టెక్నీషియను ప్రతిరోజు ఏదో ఒక కొత్త విషయాన్ని నేర్చుకుంటూనే ఉంటాడు. ఇది మీరు మైండ్లో పెట్టుకోండి. ప్రతిరోజు ప్రతి టెక్నీషియను ఏదో ఒక కొత్త విషయాన్ని తెలుసుకుంటూనే ఉంటాడు, నేర్చుకుంటూనే ఉంటాడు. పూర్తిగా నాకు అంతా తెలుసు అనుకోవడానికి లేదు, నేను ఒక్కడిని మాత్రమే చెప్పగలను అనుకోవడానికి లేదు, ఇంకెవరు చెప్పలేరు ఇంకెవరు చేయలేరు అనుకోవడానికి కూడా లేదు. ఓకేనా? అలా ఎవరైనా అనుకుంటే అది మీకు మీ యొక్క అమాయకత్వం, తెలివి తక్కువతనం. ఓకేనా? అది గుర్తుపెట్టుకోండి. ఇకపోతే దీని గురించి చెప్తాను ఫ్రెండ్స్. మీరు చూస్తున్నారు కదా, EMC చేంజ్ ఫైల్ అయితే వెయ్యాలి. ఆల్రెడీ EMC తీసుకున్నాను Note 4లో నుంచి. ఆ EMCని RPMB క్లీన్ చేసి డైరెక్ట్గా EMC చేంజ్ ఫైల్ అయితే దానికి రైట్ చేసి, ఇంతకుముందు సెక్యూరిటీ ఫైల్స్ మళ్ళీ నేను రైట్ చేసినట్టు చూపించాను కదా, మీరైతే అలా సెక్యూరిటీ ఫైల్స్ రైట్ చేయొద్దు. ఎందుకంటే ఆ సెక్యూరిటీ ఫైల్స్ రైట్ చేస్తే NV డేటా కరప్ట్ అనే ప్రాబ్లం మీరు ఫేస్ చేయాల్సి వస్తుంది. కాబట్టి మాన్యువల్గా IME 1 2 తీసుకొని మాన్యువల్గా EMC చేంజ్ చేసిన తర్వాత IME రిపేరు చేయండి QCN ఫైల్ తోటి. ఎలా చేయాలి ఏందనేది మన ఛానల్లో 2 వీడియోలు ఉన్నాయి, వాటిని చూడండి. హ్యాపీగా స్టెప్ బై స్టెప్ ఫాలో అయ్యారంటే అయిపోతుంది అన్నట్టు. ఓకేనా? గుర్తుపెట్టుకోండి. చూడండి, బోర్డుకు ఫిక్స్ చేస్తున్నాను EMC. ఈ 3GB 32GB ఎట్లా వచ్చిందని చెప్పి అనుకుంటున్నారా? ఏం లేదు ఫ్రెండ్స్, సింపుల్. అది నేను తీసుకున్న Note 4 EMCలో 3GB ర్యామ్ ఉంది, 32GB ఇంటర్నల్ స్టోరేజ్ ఉంది. ఆల్రెడీ దానికే ఉంది. అది సేమ్ EMCని Redmi 6 Proకి నేనైతే వేశాను. అదే సింపుల్.
ఒకటి మాత్రం మీరు గుర్తుపెట్టుకోండి ఫ్రెండ్స్, ఏంటంటే అది ప్రతిరోజు మైండ్లో పెట్టుకోవాలి. ప్రతి టెక్నీషియను ప్రతిరోజు ఏదో ఒక కొత్త విషయాన్ని నేర్చుకుంటూనే ఉంటాడు. అది టెక్నీషియన్ అయినా లేదంటే టీచర్ అయినా ఎవరైనా కానివ్వండి, ఏదో కొత్త విషయాన్ని నేర్చుకుంటూనే ఉండాలి. ఎందుకంటే ఈ ఫీల్డ్ అనేది అప్డేట్ అవుతూ ఉంది. అప్డేట్ అవుతున్న కొద్దీ మనం కూడా అప్డేట్ అవుతూనే ఉండాలి. అప్డేట్ అవ్వలేదంటే మనం అక్కడే ఆగిపోతాం. ఈ ఫీల్డ్ అయితే ఫాస్ట్గా మూవ్ అయిపోతూ ఉంటుంది. ఓకేనా? ఓకే, ఈఎంసీ ఫిక్స్ చేశాను. ఒకసారి మొబైల్ పవర్ ఆన్ చేసి చూద్దాము ఫ్రెండ్స్. ఇది పవర్ ఆన్ అయ్యేసరికి సుమారు ఎంఐయుఐ అని లోగో వచ్చి, ఆ లోగోలోనే ఆండ్రాయిడ్ లోగోలోనే సుమారు 4 minutes 5 minutes ఉన్నది ఫ్రెండ్స్. అంతసేపు ఆ లోగోలోనే ఉంచడం ఈ వీడియో లెంత్ దృష్టిలో పెట్టుకొని నేనైతే అది కట్ చేశాను. చూడండి, అది కట్ చేసి సింపుల్గా ఆనే దగ్గర పెట్టాను. చూడండి, సెటప్ అయితే చేస్తున్నాను. ఈ సెటప్ చేసి ఇంటర్నల్ స్టోరేజ్ పెరిగిందో పెరగలేదో చూపిస్తున్నాను చూడండి. ఓకేనా ఫ్రెండ్స్, మొబైల్ పూర్తిగా ఆన్ అయింది. ఒకసారి చూపిస్తున్నాను చూడండి. సెట్టింగ్స్లోకి వెళ్ళి ఇంటర్నల్ స్టోరేజ్ పెరిగిందా పెరగలేదా. రైట్, చూడండి, ర్యామ్ 3 GB, ఇంటర్నల్ స్టోరేజ్ 32 GB. ఓకేనా ఫ్రెండ్స్, థ్యాంక్స్ ఫర్ వాచింగ్. థ్యాంక్ యూ సో మచ్.